ปากน้อยปากใหญ่โสกันจักโสกัน ผู้ใดล่ะมานอนหลองง่องอยู่นี่ โอ้ แม่ใหญ่รัด ป๊าด ต้ม ต้มหยัง ต้มน้ำน้ำเขาเลี้ยงหมูขึ้น อ๋อ ต้องถามทางเขาก็คือกัน โอ้ย แกงเห็ดแหม เอาแช่แข็ง เอาแช่เย็นไว้ ปัดให้บักอันนั้นซ้ำ โจ่งไว้ว่าโจ่งไว้ถ่าลำพันธ์ พะนะว่าลำพันธ์สิมาก็เลยบ่ได้กินซ้ำ เขาบ่มา นี่หยัง แกงเห็ดขอน แซ่บแซ่บ เอ้ย บ่คิดพ้อเจ้าเนาะ ว่าเจ้ากินยามมื้อเช้าเนาะ แซ่บบ่นี่ เฒ่าเนาะ มันแซ่บมันบ่แซ่บ กินไป กินไปเพื่อสุขภาพ พลานามัย กินเพื่ออยู่ ไม่ได้อยู่เพื่อกินใช่ไหม กินแล้วก็กินยาบัดนี้ โอ้ บ่ได้แท้ สำพ่อลาวกินข้าวยามมื้อเช้าได้ ลาวเป็นอันนั้น เป็นเบาโสมเบาหวานบ่ ก็เลยกินแม่นบ่ อยากบ่อยากก็ต้องกิน เพราะว่ากินแล้วสิได้กินยา เออ อยู่ได้พอแนวนี้ กินแล้วก็กินยา แล้วก็กินบักม่วง เอาให้บอกม่วง มีแหละ มีอยู่ มีอยู่ แต่ว่าบ่ค่อยกินหลาย กินหลายบ่ได้ เจ้าก็จะกินหลาย ขาดก็บ่ได้เด้ คันเป็นเบาหวานก็กินหวานแหน่ คันบ่กินซะเลยก็บ่ได้เด้ ต้องกิน กินประมาณจักหน่วยหนึ่งไปจั่งซั้น เท่านั้นล่ะ พอได้ตั๋วเข้าลงคอเนาะ มื้อนี้เฮาไปไสมื้อนี้ เครื่องใน เครื่องในอุบลใช่ไหม แล้วก็กลับมาทางศรีสะเกษเพชรบ้านแพงอีก บ้านอันนี้ก็แคบๆ สถานที่ก็ได้ สถานที่จำกัดโพดเนาะ เอาได้ทิปนำเพิ่นหลายบ่ คือว่าเจ้าภาพแจกหลายแท้ เท่าไหร่ คือว่าเจ้าภาพแจกแซวสะแท้ เจ้าภาพรวยเด้ งานนี้ คุณน้องพรทั้งหันเลย 40 บาท โอ้ย งานบ่รอดเพิ่น โอ้ สามคนคุณน้องพรทั้งหัน ขึ้นไปฟันเทิงหัน แสดงว่าเจ้าภาพเพิ่นไปแจกเงิน เด็กน้อยนี่คือว่าได้ซุคนแท้ คนละ 100 200 ซุมหมอร้องหมอลำก็บ่แม่นได้ทิปหลายอยู่ติ ยามมื้อเช้ามาก็ไคอยู่ดอก คันมันบ่แดด ฝนตกก็ชุ่มฉ่ำอยู่ ฝนตกก็ฮู้จักความ ฮู้จักความ ค่ำมาก็ริน รินพอซุ่มพอเย็น พระพิรุณเพิ่นโปรยเนาะ พระพิรุณเพิ่นโปรยลงมา แล้วก็ให้ลูกให้หลานได้เล่น ได้เล่นจนว่าสอดแจ้ง ก็ถือว่าดีอยู่เด้ เออ ถือว่าดีอยู่ ชุ่มฉ่ำดีอยู่ โอ้ย อดเอา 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 หนาวบ่ฮ้อน ฮ้อนบ่หนาวกัน แม่ใหญ่นุ่ยลาวไปเข้าห้องน้ำทางใด กลุ่มเด็กน้อยก็เก็บของเนาะพี่น้องเนาะ เด็กน้อยก็ขนของ เอากินของหวานบัดนี้ บักม่วงบัดนี้ กินบักม่วงเหมือนพ่อตั๋วเข้าลงคอ เอามาเอาแหม ครับผม เอามาต้ม เออ เอาต้มครับ เอาแม่ เอา ฮะ ยืนหลีอยู่คือครับ บ่แม่น มึงเปิดใส่ ถ้วยโฟมดิ โฟมเนี่ย นี่เด้โฟม เอาบ่ เอาโฟมนำลาวเนี่ยใส่ เจ้าคือยืนหลีอยู่ซั่น บ่แม่นเฮาหารถคันนั้น เฮาสิหา เอาไปกินจะได้ เอาไปกิน กินนำกันหลายๆ คนมันก็แซ่บ ครับ บ่ได้กินหลายคนนะครับ กินสองคนนะ สองคนก็กินซ้ำสองนั่นล่ะ เรื่องนั้นหมดแล้ว เรื่องอะไร ต้มไก่บ่ กะละมัง กะละมังข่อยตัวนั้น นี่คนที่มาเลี้ยงที่มาให้เหรอ เออ เอาไปแล้วก็มื้อแลงจั่งมา ตาเปลี่ยนมันฮู้เรื่องฮู้ราวดอก บ่คือกัน เป็นสไตล์ไม่ได้ไปไม่ได้ ไม่เป็นเลย มันบ่ครับ มัน มา สองสามพัน มา ผ่านบ่ ผ่านบ่ครับผม อีหยังนี่ หมายถึงจวดติ ครับ สายจวดครับ อะไร เส้นอะไร ผ่านนี่ก็ เส้นอะไร เส้นยัง หลวงพ่อผ่านนี่มีเส้นถอยอะไรเลย ไปไล่นำเขาคือไปยั่ง ไล่ ไล่ยั่งหลายอย่าง เดี๋ยวจะมา เรียกเอา เอาเบิด บ่ โอ้ คัน ที่หาว่างเอาเบิด คันจับถืก คันจับถืกก็ถืกแล้ว คิดว่าไหม คือว่าบางทีบ่ผ่านดอก วายดี กันได้ 300 ครับ เขาได้อยู่ ครับ ไม่อยู่นี่ว่า โอเคครับ เราหัน ซุมหมู่ทินนี่บ่กินนำกันติ ไปนั่งกินอยู่รถพุ้นครับ ทางฝั่งโรงเรียนครับ อ๋อ กินแล้วเราก็เดินทางต่อนะคะ แขนเลยติ แขวดีให้เนาะ เบิ่งพี่น้อง วิธีลาวสิกินบักม่วงสมัยเก่าเด้ ลาวบ่เอามีดปาด คันจั่งเฮาสมัยใหม่เฮาก็สิเอามีดปาดแล้วก็ซ้อนตักกิน อันนี้ลาวก็กินสมัยเก่าเนาะ แฮนติบัดนี้ แฮน แฮนอย่างเดียว นั่น ส้ม มันว่าทันเที่ยเนาะ มันเป็นน้ำ ฮะ ยังซื่อ ๆ มันเป็นบักม่วงอันข่มขืนบ่ บักม่วงข่มขืนมันบ่ทันเที่ยแหม คันมันหวานมันก็บ่าย เออ คันบ่ายโบกมันก็แซ่บ บ่ายเข้ามันก็แซ่บเด้ กินกับข้าว เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ก่อนเด้อค่ะพี่น้องค่ะ เบิ่งท่านประธานเพิ่นกำลังกินข้าว ท่านประธานกำลังกินข้าว เป็นตาแซ่บ เป็นตาแซ่บ เอา คลิปนี้ฝากไว้ส่ำนี้ก่อน เบิ่งประธานลาวกินข้าว กินแล้วเฮาก็สิไปต่อแม่นบ่พ่อ กินแล้วก็เดินทางต่อ ไปต่อสิ ฮะ ไปต่อที่ออตอด ไปต่อตัว ไปต่อไม่รอแล้วนะ ไปที่อะไรนะ อุบลราชธานี บัดนี้ เขื่องใน ค่ะ เขื่องใน อำเภอเขื่องใน เอา ไกล ให้เดินทาง รถทุกคันทุกคนทุกชีวิตทุกดวงใจให้เดินทางตลอดปลอดภัยทุกเส้น ให้ตลอดปลอดภัยทุกเส้นทางนะคะ สวัสดีครับ เอา เบิ่งแล้วกดไลค์กดแชร์ ให้กดไลค์กดแชร์กดติดตามกดซับสไครบ์ใบบักกูดพร้อมทั้งหมากกะโลงนำช่องครัวลำเพลิน โพดโพ บักโม่ บักแตง จวด จาด ฟาด บึ้ม เอามาโลดเถาะ เอามาโลดเถาะ บ๊ายบาย สวัสดีค่ะ